감사합니다. ありがとうございます。 모든 성경이 하나님의 말씀이지만 はい、すべての聖書は神様の御言葉ですけれども、 사도행전 1장 1절, 3절, 8절이 결론입니다. 使徒の時1章1、3、8が結論です。 일본 땅에는 많은 거 있습니다만은 좋은 건 너무 많아요. 日本には多くの事柄がありますけれども、特に素晴らしいことがたくさんあります。 그런데 이 부분이 없는 겁니다. しかし1、3、8の部分がありません。 그래서 많은 병자들이 생겨납니다. そこで多くの病人の方々が発生しています。 이게 우상 숭배가 얼마나 무서운 것인지도 모르고 있죠. そして偶像崇拝というのがどれほど恐ろしいものであるかも分からずにいます。 그래서 이게 너무나 많은 정신질환자들이 일어나고 있는 걸 우리가 실제로 볼 수 있습니다. そこで実際的に多くの精神的に疾患者たちがたくさん起きていることを見ることができます。 그래서 나와 일본을 치유할 기회입니다. そこで私と日本を癒す機会だと思います。 이걸 여러분이 가지고 가셔야 돼요. これを持っていただきたいと思います。 어느 정도 지금 많은 거니까 일본만 그런 게 선진국이 거의 다 그래요. これは日本だけではなく先進国がほとんどそうだと思います。 한마디로 완전히 정신병 시대를 맞는 겁니다. 一言で言えば全てもう精神病の時代だと言っても過言ではありません。 지금 이제 실제로 이런 질병들도 많이 일어나고 있죠. そして実際的な病気というのもたくさん発生しています。 그래서 이제 보면은 이 마음의 병든자들도 많고요. で、心の病を抱えている方々いらっしゃいますし、 이런 마음의 병든자들이 너무 많고 이 부분은 주로 상처지요. で、心というのはやっぱり傷の部分だと思いますが、たくさんいらっしゃいます。 그러다 보니까 이런 이 정신적인 병들이 많이 일어나는 겁니다. なので精神的な病もたくさん起きています。 그래서 뭐 우울증, 뭐 조울증, 공황증 이런 막 굉장히 많이 생겨나요. そこでうつ病だとか、躁うつ病だとか、パニック障害だとかたくさん起きています。 그래서 어디 중독되기도 하고요. で、いろんなところに中毒になったりします。 더 무서운 것은 이제 병 중에 가장 무서운 병은 무능이 능력도 없이 되는 거예요. そこで病気の中で一番恐ろしいのが無能だということです。 이런 병들을 고치는 게 오직 복음으로 가능하기 때문에 하나님 여러분을 부르신 거예요. これらの病気はただ福音で癒すことができるので、神は皆さんも召されたというふうに思います。 자, 이 병은 이 병보다 이제 더 무서운 게 이게 어디서 시작이 됐냐 하는 겁니다. それじゃあこの病気以上に恐ろしいのはこの始まりがどこかっていうことであります。 이걸 알아야 우리 고치겠죠. これを始まりを分かってこそ癒すことができます。 어디서 시작이 되어졌는가 하니까 ではどこで始まったんでしょうか。 창세기 3장, 6장, 11장에서 시작이 돼요. 創世記3、6、11から始まったのです。 이게 창세기 3장 사건 알잖아요. 創世記3章の事件お分かりだと思います。 하나님 믿지 못하게 하고 하나님 말씀 못 듣게 하는 겁니다. 神を信じることができない、御言葉を聞くこともできない状態。 그 네가 하나님처럼 된다는 거예요. そしてあなたが神のようになるっていうことです。 그래서 이것은 굉장히 좋은 말처럼 들리는 무서운 병이 되는 겁니다. これはとてもいいようには聞こえますけれども、恐ろしい病気を発生させてしまいます。 그럴 줄 알았는데 네피림 사건이 터지잖아요. そしたら創世記3章以降、ネフィリムの事件が起きます。 그렇게 이제 사단에게 잡히는 거죠. サタンに完全に囚われてしまいます。 이렇게 해서 성공하려고 하는데 이 바벨탑처럼 다 무너지게 되는 상황이 됩니다. そして成功しようとするが、バベル島のように全て崩れてしまいます。 그러니까 어떤 과정으로 일어납니까 이 병이? ではこれらはどのような過程を通じて起きているんでしょうか。 그러니까 사도행전 13장, 16장, 19장 우상으로 계속 일어나는 거예요. そこで使徒の働き13、16、19章と偶像っていう形で始まっていきます。 이미 여러분이 알고 계시죠. 皆さんがすでに分かっている部分で 자, す。 그래서 어떤 결과가 나옵니까? ではどのような結果をもたらしたんでしょうか。 아무도 알지 못하고 고치지 못하는 병이 들리는 겁니다. 誰も知らない、誰も治すことのできない病気へと固まっていくのです。 차라리 뭐 암이 걸리면 고칠 수도 있는데요. 이 6가지 상태는 도저히 고칠 수 없게 병이 와버리는 겁니다. もう最初からがんだったら治すことはできますが、6つの状態で起きていますから誰も治すことができません。 여러분이 이제 이 언약을 오직 해결할 수 있는 것은 그리스도 하나님의 나라 오직 성령이에요. この部分を治せるのはただキリスト、神の国、聖霊であります。 언약으로 잡으시기 바랍니다. これを契約として握っていただきたいと思います。 일본의 우리 목사님들, 선교사님들은요, 일본에는 치유 사역 하지 않으면
선교 실패합니다. 日本にいらっしゃる先生や牧師先生方は本当に癒しの働きをしなければ宣教は負けてしまいます。 왜냐하면 그 어느 나라보다 좋은 게 일본에 많이 있습니다. なぜなら世界のどの国よりも素晴らしいことが全て日本に集中しています。 여러분이 어떤 걸 가져와도 일본에는 도움되지 않습니다. なのでどんなもの良いものを日本に持ってきたって日本にはそれに上回ることはできません。 예, 제가 다니본 중에서는 제일 발전된 나라예요. 私が世界中を回っていますが、一番発展しているところが日本だと思っています。 뭐 전 세계를 다 다니는 건 아니지만 거의 다 다녔거든요. ほとんど世界、ほとんど回りましたけれども、日本はそういう国だと思います。 이 불편함이 거의 없는 나라예요. 不便っていうのが、これっぽっちも見えないのが日本です。 이게 한 개 한 개 보면요, 이 호텔 가도 그렇고요, 너무너무 발전된 나라예요. 一つ一つを見ても、例えばホテルに行ってもすごく発展している国であります。 그 말은 여러분이 그 어떤 걸 가지고 가도 일본 도움 안 돼요. っていうのは、どんなものを日本に持ってきたって日本のためにはならないっていうことです。 일본에는 딱 한 가지 지금 영적인 병이 들어있다 이 日 말이에요. 本はたった一つ、霊的な病に置かれているってことです。 이걸 치유하는 답을 여러분이 갖고 있어야 돼요. それを癒す答えを皆様が持っていかなければなりません。 그리고 여러분이 이 힘이 있으면 전도 쉽게 할 수 있는 겁니다. 皆様がその力があるなら伝道は簡単にできていくっていうふうに思います。 그래서 이번 집회는 반드시 이걸 찾아내시길 바랍니다. そこで今回の集会は必ずこの答えを見つけていただきたいと思います。 그래서 제가 증거를 보여주기 위해서요. 제가 한 두 팀을 내가 지금 움직이고 있는 치유하는 팀들을요. それでその証拠を見せるために2つのチーム、癒しのチームを起こしています。 근데 팀 만들 것도 없습니다. 여러분이 세 가지 하면 돼요. でもチームをわざわざ作る必要もありません。皆様が3つのことをやればいいと思います。 오늘부터 그리스도 하나님의 나라 오직 성령 누리는 깊은 기도입니다. 今日からただキリスト、神の国、聖霊を味わう深い祈りをしていただきたいと思います。 오늘부터 시작하세요. 今日から始めていただきたいと思います。 그리스도 하나님의 나라 오직 성령 누리는 깊은 기도를 여러분이 10분만 해도 역사하기 시작합니다. キリスト、神の国、ただ聖霊を味わう深い祈り、10分にあっても構いません。 어느 정도가 되면 깊은 기도입니까? じゃあどの程度が深いっていうふうに言えるかっていうことです。 예, 그 어떤 것도 문제가 되지 않으면요. 깊은 기도 속으로 들어가는 거예요. どんな事柄をも私には問題にならない程度の深さの祈りであればいいと思います。 요셉은 노예로 가도 괜찮고 감옥으로 가도 괜찮고 총리가 돼도 괜찮고 아무 상관이 ヨ 없었어요. セフは奴隷になっても牢に入ってもそして総理になっても全てお構いなしでした。 복음 누리는 깊은 기도의 비밀을 가진 거예요. 福音を味わう深い祈りに入っていただきたいと思います。 이거 가르쳐주면 돼요. これを教えていただければいいと思います。 예사로 들으면 안 됩니다. でこれをただ皆さんが曖昧に聞いてはいけません。 깊은 호흡. 次は深い呼吸です。 세 가지를 깊이 하면 돼요. 3つのことを深くやってください。 깊은 음식. 次は深い食事と書きました。 이 세 가지는 병을 치료할 수 있는 어마어마한 답이 됩니다. なぜならこの3つは病気を癒す大きな答えになるからです。 일본에 와보니까요. 음식물이 좋아요. 日本に来ますと食事っていうのも非常にいいと思います。 깜짝 놀랄 정도로 좋아요. で、驚くほどに食料だとか素晴らしいと思っています。 제가 가끔 이 대마도를 가보는데 가보면요. 너무 파는 음식들이 좋아요. 例えば対馬などもこう行ってみても売ってるものだとかそうすごく新鮮でいいなっていうふうに思います。 그런데 일본에는 와보면은 식재료가 너무 좋은 거예요. でまた食材っていうその食材が非常に新鮮で素晴らしいっていうふうに思っています。 근데 음식이 너무 나빠요. でも料理っていうのはあまり良くないっていうふうに思う時もあります。 일본 사람들 거의 다 병 걸리겠구나 싶어요. 너무 짜고 달고 이렇게. これを取るとすごくしょっぱいとかまたはすごく甘いとかっていうふうになっています。 그러니까 여러분 이 재료가 너무 좋은데 자꾸 이렇게 만들어서 먹는 거예요. 食材はいいのに新鮮なのにそれがしょっぱかったり甘かったりするのでそのように料理をしてしまっているってことです。 아니 굉장히 발전된 나라인데 왜 그렇지 싶는 すごく先進国なのに料理はどうしてこうなんだろうっていうふうに思う時もあります。 그러면요 당뇨병 안 걸릴 수가 없어요. そうすると糖尿になってしまったりします。 그럼 뭐 거의 이빨 열면 거의 다 썩을 건데 그렇게 먹으면요. で歯も虫歯がたくさんできてしまったりします。 그러면 야 일본이 굉장히 발전된 나라 아닙니까? 근데 음식이 너무나 몸에 안 좋은 걸로 발전이 돼 있어요. 発展している国なのに体にはあまり良くないそういう料理の仕組みになっているのではないかと思ったりします。 그러니까 여러분 이 세 가지만 해버리면요 어떤 병도 치유됩니다. なので3つの深いこの深さをやればどんな病気も癒すことができます。 그래서
쉽게 말하면은 병이 너무 오래오래 있어가지고 이 뇌 쪽으로 문제 온 게 정신병이에요. そこでこの病気が長く体内にあるので脳に行ってしまった。それが精神病です。 이게 여러분들이 이 언약만 붙잡고 있으면 이 세 가지는 당장 누구든지 할 수 있어요. この3つの内容を持って契約としてやっていけば誰もが癒されるようになると思います。 이거 설명하려면 굉장히 많아요. 深い呼吸を説明するには非常に時間がかかるかもしれません。 여러분이 깊이 기도하면서요. 언약 복음 붙잡고 깊이 기도하면서 천천히 호흡 들이쓰고 천천히 내쉬면 몸 다 살아나요. 契約を握りまして祈りながら深く吸ってそして吐いていく呼吸をすれば体がすごく癒されていくっていうふうに思いま 그럼 す。 기도도 깊이 들어갈 수 있어요. なので祈りというのもその呼吸とともに深く入れると思います。 그래서 여러분이 이 의사는 병을 고치려고 하는 거거든요. それで医者っていうのは病気を治す人です。 이거는 고치는 게 아니고 살리는 겁니다. でもこの呼吸のやり方というのは治すではなく癒すっていうことです。 한 부분을 고치는 게 아니고 몸 전체를 살리는 겁니다. 一つの部分を治すのではなく体全体を癒していくっていうことです。 혹시 암 걸린 사람들이나 암 걸린 경험 있는 사람들은 이걸 24 하세요. もしもがんになったことがある、またがんのそういう心配がある方は24時この深い内容3つをやってくださ 그러면 い。 더 건강해집니다. そうするともっと健康になります。 만약에 우리 렘넌트들이 이 세 가지를 하게 되면 여러분 얼마 안 가서 다른 사람 능력이 한 100배 나옵니다. 例えばレムナントがこの3つをやることによりますと他の人もう間もなく100倍以上の優れた力を発揮できるようになります。 단어를 쉽게 풀어서 그렇지 모든 렘넌트 7명이 이 축복을 누린 거예요. これを皆さんに説明しやすくするために分かりやすく書いただけであって全てのレムナント7人がこの内容をやっていました。 이걸 보고 뭐라고 하는 거 하니까 これらを指して 하나님이 나와 함께 계셨다. 神が私と共におられる with と言っています。 가는 곳마다 하나님이 우리와 함께 계셨다. そして神が行くところどころで私たちと共におられるインマヌエルです。 이마누엘이죠. インマヌエルです。 하나님께서 모든 하는 일에 나와 함께 계셨다. すべての部分において神が私と共におられる。 원네스입니다. それがワンネスです。 이거는 합친 게 아니에요. 원네스예요. これは合わせる協力じゃなくワンネスです。 여러분이 만약에 지금 이 나고야 집회 와가지고요. 이것만 찾아가 버려도 여러분 인생이 변하는 일이 벌어집니다. 名古屋の集会に来てこの3つだけを発見していくならば人生が変わっていくと思います。 나는 음식 이거는 요즘 했고요. 이 두 가지는 30년 동안 했어요. 食事の部分は最近私がやっている方法ですけれどもこの2つの祈りと呼吸というのは30年やりました。 그래서 한 30년 전부터 깊은 호흡하면서 기도를 계속 한 거예요. 30年前から深い祈りをやりながら深いまた呼吸をやりながら祈っていたってことです。 그러면서 다른 것은 전혀 문제될 게 없어요. 오직 그리스도 하나님의 나라 오직 성령. なんで他は何も問題になりません。ただキリスト神の国聖霊であります。 이걸 오늘 첫 시간 딱 붙잡고 가셔야 됩니다. これを最初の時間握っていただきたいと思います。 그래서 처음에는 한 10분씩 이렇게 하세요. 最初は10分程度でいいと思います。 그래도 됩니다. それでもいいと思います。 일본에는 또 공기 좋기 때문에요. 여러분들이 하루에 한 10분씩만 시작해도 돼요. 日本は非常に空気がいいと思いますので1日に10分やっても構わないと思います。 나는 좀 몸이 안 좋다 이런 사람 계시면요. 한 1시간 정도 이렇게 하시는 거예요. で私はあまり体が良くないという方は1時間ぐらいやってもいいと思います。 나는 좀 너무 우울증에 시달리고 막 너무 힘들다는 사람 한 1시간 정도 이렇게 해요. うつ病だとかいろいろと精神的に苦しいという方は1時間ぐらいやってもいいと思います。 1시간 정도 깊은 기도 속으로 들어가라. 1時間程度深い祈りに入っていく。 이 두 개를 합쳐가지고 깊은 기도 속으로 들어가라. 深い祈りと深い呼吸を合わせて深く入っていくってことです。 어느 날 여러분에게 24라는 응답이 있다고 와요. ある日皆様には24時っていう答えが来ます。 이 24란 말은 어디서든지 되어지는 겁니다. 24時っていうのはどの場所にどこに行ってもできる状態です。祈りが。 그러면 여러분 가는 곳마다 그리스도의 역사가 나기 そう 시작해요. すると皆様が行くすべてのところにキリストの御働きが起きます。 그러면 열심히 안 해도 됩니다. 하나님의 나라 임하게 되겠죠. そこで熱心ではなく神の国をきたらされるようになります。 이때까지 일본에서 배운 거는 열심히 하라고 배웠을 겁니다. 今まで日本では一生懸命っていうふうに学びました。 그래서 성경에는 하나님의 나라 임하도록 기다리라고 한 し 겁니다. かし聖書は神の国が来ることを待ちなさいと言っています。 그래야 일본 살릴 수 있어요. それでこそ日本を生かすことができます。 일본 진짜로 살려야 될 거 아닙니까? 日本を本当に生かしていかなければなりません。 본론으로 들어가겠습니다. それで本論に入っていきたいと思います。 자, 나를 살리면
모든 것 다 살리지만은요, 교회를 살릴 수 있습니다. 私を生かすと全てを生かすことができるんですが、その中で特に教会を生かすことができます。 그렇죠. そうです。 여러분이 나를 살려버리면 교회 복음화가 일어나요. 私を生かすと教会の福音化がなっていくということです。 예, 나를 살리는 키가 세 가지 있습니다. 私を生かすためには鍵が3つほどあります。 첫째가 そ 뭡니까? の1つ目です。 내 각인된 것을 바꾸는 겁니다. 私の刻印、それを変えていくことです。 예, 각인된 걸 바꾸면 뿌리가 내린 것이 바뀌기 시작합니다. 刻印が変わることによってその根っていうのも根付いていくことが変わっていきます。 그럼 뭡니까? そして次は 체질이 바뀌게 되는 거예요. 体質が変わります。 육신적으로 여러분들이 각인 뿌리 체질 바뀌어 버리면 병도 낫는 겁니다. 肉的にも刻印、根、体質が変わると病気が治ります。 뭘로 각인시킵니까? 何によって刻印をさせるんでしょうか。 그리스도로 각인시키는 キリストによって刻印させていきます。 뭘로 뿌리 내립니까? そして何によって根付くんでしょうか。 하나님의 나라로 뿌리 내는 겁니다. 神の国によって根付いていくの 어떤 で、 체질 되는 겁니까? どんな体質なんでしょうか。 오직 성령 체질 되는 겁니다. ただ聖霊っていう体質です。 그러면요, 여러분 어디서든지 오직을 찾아낼 수 있어요. そうするとどこに行こうとただが何かを見つけるようになります。 예. 동경대학을 나오고도 오직을 못 찾으면 성공 못 합니다. 東京大学を卒業してもただっていう奥義がなければそれは失敗です。 여러분이 공부를 전혀 못했는데도 오직을 찾아내 버리면 승리예요. 勉強ができなかったとしてもただの奥義を発見すれば勝利します。 여러분이 있는 것에 하나님의 나라 임하면 그때부터 유일성 응답이 와요. 皆様が来るところに神の国が望まれるならばそこに唯一性が生まれます。 자, 성령의 역사가 일어나면 재창조의 역사가 일어나요. 聖霊の見働きこそが再創造を生み出していきます。 이게 일본에 필요한 겁니다. これが日本に必要です。 그리고 여러분이 하나님 이 언약 잡으라고 부르신 こ 거예요. の契約を握るために神は皆様を召されたっていうふうに思います。 여러분 한 명이 살아나 버리면요, 여러분 가는 곳과 교회가 복음화가 일어나는 거예요. 皆様一人が生かされることによって行かれるすべてのところと教会が福音化されます。 자, 만약에 교회를 살리면 일본 복음화 일어나요. そして今度は教会が生かされると日本福音化はなっていきます。 그렇죠. そうです。 이 교회를 살려버리면 일본 복음화 일어납니다. 日本教会を生かすと日本福音化がなっていく。 교회 살리는 시작은 뭐지요? その教会を生かす始まりは何でしょうか。 이때부터 여러분에게 이 응답이 오는 この 겁니다. 時から使徒の時2章1から47の答えが現れます。 마가다락방의 응답. マルコの屋上の間の働きです。 자, 이러면 이제 끝나는 겁니다. これでやると全てです。 교회가 이렇게 되지면 이제 일본 복음화가 시작되는 거예요. 教会がこのようになると日本の福音化がなっていきます。 네, 다른 거는 대충 해도 됩니다. 他のことは大体で結構です。 여러분 시간 관리를 잘한다는 것은 딱 시간 맞춰 산다는 말도 되지만 그 말이 아니죠. 時間管理がよくできるということは時間にぴったり全て行うということもいいんですが、そういう意味ではありません。 시간 관리를 잘한다는 거는 필요 없는 거는 대충 하고 중요한 거를 중요하게 하는 겁니다. 時間管理をよくするっていうことは適当にいいことは適当に、重要視すべきことは重要にやるっていう、それが管理だと思います。 예, 교회 안에 아무리 중요한 일이 많아도 이 부분이 안 되어져 버리면 시작이 되어지질 않아요. 教会の中でどんなに重要なことが起きても、使徒の働き2章が始まらなければ始まりではありません。 자, 교회를 살리면 어떻게 되집니까? では教会が生かされるとどうなっていくんでしょうか。 갱신할 수 있어야 됩니다. 更新するようにしなければなりませ 그 ん。 갱신이 뭡니까? その更新とは何でしょうか。 안디옥 교회입니다. 使徒の働き11章、19章、19節。 우리는 뭘로 시작해야 되느냐? 마가다락방 교회로. 私たちの始まりはマルコの屋上の間の教会。 어떻게 갱신해야 되느냐? 안디옥 교회로. 教会の更新はアンティオケ教会のように。 자, 우리에게는 인생 전환점을 맞이할 수 있는 교회 축복이 옵니다. そして私たちには人生のターニングポイントとなる教会の祝福の時が来ると思います。 사도행전 16장 6절에서 10절이죠. 使徒の働き16章6から10節です。 마게도니아로, マケドニアへ、 로마로. ローマへ、 이런 전환점이 하나님 딱 주시는 この 거예요. ような転換点、ターニングポイントです。 그래서 교회를 살리면 일본 복음화가 되어집니다. こうして教会を生かす日本の福音化になっていきます。 자, 일본 살리면 세계 복음화가 되죠. じゃあ日本を生かすと世界福音化になっていきます。 예, 제가 볼 때는 세계 복음화를 제일 잘할 수 있는 영향력 가진 나라가 일본입니다. 私が思うに世界福音化のための大きな影響力のある国が日本だと思います。 그걸 알고 이 사단이 말이죠. 일본에 복음 못 들어가도록 자꾸 막겠죠. それを分かっているサタンは日本に福音が入ることを非常に妨げます。 그래서 여러분이 언약 잡으면
역사를 나게 돼 있습니다. そこで契約を握るとき、見働きが起きていきます。 자, 성경을 자세히 보세요. では聖書をよく見ていただきたいと思います。 자, 일본을 어떻게 살립니까? 日本、どのように生かせられるんでしょうか。 일본은 우상국가입니다. 日本は偶像国家です。 예, 우상이 완전 문화가 된 국가예요. 偶像というものが完全文化になった国です。 그러니까 영적 문제는 올 수밖에 없는 だ 겁니다. から霊的問題は来るしかありません。 그래서 여러분이 싸우지 않고 살리는 힘을 가지고 하는 것이 복음 운동이에요. そこで戦わずに勝利をする運動こそが福音運動です。 여러분, 복음 운동을 일으키게 되면 세계를 살리게 된다. 福音運動、それが起きれば世界を生かせるようになります。 더 중요한 건 뭡니까? もっと重要なことは 일본이 살아나면은 선진국들 살리게 돼요. 日本が生かされると先進国を生かすことができます。 일본이 선진국이에요. 日本は先進国です。 일본에 복음 들어가면 선진국들이 살아난다. 日本に福音が入れば先進国が生かされます。 그래서 거짓말하면 안 돼요. 지금 선진국들이 너무 위험하게 돼 な 있어요. ので嘘をついてはいけません。先進国は非常に危険な状態です。 발전은 계속 한다니까 선진국이에요. もちろん先進国ですからそれこそ超スピードで発展していきます。 그래서 미국, 유럽 갔을 때 정신질환 다 꽉 찼습니다. 実はアメリカ、ヨーロッパに行った時も精神的に患う人はもう勢ぞろいです。 왜 그런지도 모르는 거예요. しかしその理由は彼らは分かっていません。 만약에 여러분이 살게 되면은 많은 사람 살릴 뿐만 아니라 일본 살리고 일본 살리면 선진국 살리게 돼요. そこで皆様が生かされると日本を生かし、日本が生かされれば先進国を生かせるようになります。 예, 일본이 얼마만큼 선진국인가 하면요. 지금 어느 나라든지 미국이나 어느 나라든지 노비자로 갑니다. そして日本というのはどれほど先進国かと言いますと、日本は世界中すべてビザなしで行きます。 근데 후진국에서 오면 비자 안 주잖아요. で、後進国から来た時にはビザは渡しません。 후진국들이 미국 오면 비자 안 줍니다. 後進国がアメリカに行った時にはビザをくれないのです。 일본이 세계 어느 나라든지 갈 수 있는 그런 나라예요. でも日本はそれこそ世界中どこにも行けるっていう国であるってことです。 그래서 정말 기도합니다. 일본만 복음화되어지면 세계 복음화는 빨리 앞당겨질 수 そ 있다. こで祈ってください。日本が福音化されれば世界福音化は非常に早く縮まっていきます。 일본이 복음화되어지면 세계 복음화 가장 쉽게 일어난다. 日本が福音化されれば最も簡単に世界福音化がなっていきます。 일본 복음화되어지면 전 세계 영적 문제 없앨 수가 있다. そして日本が福音化されれば世界中の霊的問題が消えていくと思います。 자, 이런 중에 하나님이 여러분을 부르신 거예요. そんな中で神は皆様を召されました。 자, 어떻습니까? ではいかがでしょうか。 우리가 잘못 생각할 수 있습니다. 私たちはひょっとして間違ったことを考えるかもしれません。 아, 우리가 많이 일어나서 열심히 해야 되겠다라고 생각합니다. 私たちがたくさん起きて熱心に何かをやりましょうっていうふうに。 아닙니다. でもそれは違います。 성경을 보세요. 聖書をご覧ください。 그게 결론입니다. それが結論だからです。 자, 창세기 3장 15절의 언약을 붙잡은 믿음의 족장들입니다. 創世記3章15節の信仰、この契約を握った信仰の部族たちで、長たちです。 몇 명이에요? 幾人しかいませんでした。 창세기 3장 15절 언약을 붙잡은 요셉 한 명이 전 세계 애굽을 살린 겁니다. 創世記3章15節の契約を握ったヨセフ一人が全エジプトを生かしたのです。 그러 가서 에집트를 치유한 거예요. そしてエジプトを癒しました。 한 명이 一人がそうしたのです。 이걸 알고 믿어야 돼요. これを知って信じなければなりません。 복음 깨달은 여러분 한 명이 일본 전역 살릴 수 있다. 日本、そこで一人の悟った人が日本全地域を生かせるということです。 잘 안 믿어지죠. 계산해 皆 보니까. さんは計算したときなかなか信じられないかもしれませ 이거는 ん。 계산은 영적 세계이기 때문에 계산이 필요 없어. 여러분 한 명이 응답을 받았는데 일본 살리고 세계 살릴 こ 수 れは 있어요. 霊的世界ですから計算が必要ありません。一人の皆さんが日本と世界を生かせます。 이걸 정말 언약으로 가지고 가셔요. これは本当に契約として握っていかなければなりません。 어떻게 말입니까? どのようにでしょうか。 갑작스럽게 사고가 났잖아요. 突然事故になりました。 이게 웬일입니까? どうしたことなんでしょうか。 노예로 끌려가기 奴 때문에. 隷になってしまったのです。 그런데 요셉은 이거 알고 있었어요. でもしかしヨセフはこの契約を知っていたのです。 아버지에게 할아버지에게 저 있던 얘기들을 가지고 있었단 自 말이에요. 分の父親から、そして自分の、またおじいちゃんの代から、上から与えられた契約を知っていたのです。 단지 흔들리지 아니하면 역사가 납니다. つまり契約の中で揺れなければ見働きが起きるということです。 요셉은 전혀 흔들리지 않았습니다. ヨセフは全く揺れませんでした。 여러분 문제 왔으면
흔들리지 마시고 문제를 딱 잡으세요. 皆さんの前に問題が来た時揺れずにこの契約を握ってください。 노예로 가는 게 어떻게 보면 굉장히 힘든 일이잖아요. 奴隷の身になるということはどれほど大変なことなんでしょうか。 그것은 애굽으로 가는 길임을 요셉이 알았어요. しかしそれはエジプトに行ける道であるということをヨセフは知っていたのです。 이게 중요합니다. この部分が重要 여러분의 です。 생긴 문제는 축복으로 가는 길입니다. 皆様に起きた問題は祝福への道であるということで 여러분이 す。 병들었습니까? 病気になっていますか。 치유 정인으로 가는 길입니다. それは癒しの証人の道です。 그렇죠. そうです。 진짜 낙심하지 마 기도하셔야 돼요. 本当に落胆せずに祈ってください。 자, 입장 한번 바꿔 생각해 で 보세요. は立場を変えて話したいと思います。 갑자기 형들이 죽이려고 하다가 요셉을 팔아버린 거예요. 突然兄たちがヨセフを殺そうとしてヨセフを撃ってしまいました。 그 옛날에는 그 인신매매를 했잖아요. 노예가 있었기에 노예로 팔아버렸단 말이죠. 昔はそのように売ることができたのです。奴隷として弟を売ってしまったわけです。 근데 이 기가 찰 일 아닙니까? でも本当にこれは呆れる話ではありませんか。 어떻겠습니까, 이러면? 皆様はいかがでしょうか。 여러분 같은 말이 졸도했을 거야, 아마. 皆さんとしたらもうショックで倒れたかもしれませ 이 ん。 졸도하고도 남을 일이지. 어떻게 이렇게 됩니까? もう倒れるだけでは済まない話だと思います。 속지 마셔야 됩니다. でも騙されちゃいけません。 그게 바로 비전으로 드림으로 잡았던 애굽으로 가는 길이었어요. それこそがビジョンとしてドリームとして握ったエジプトへの道なんです。 나는 요셉이 계속하면서 놀랬다고 생각합니다. 私はヨセフがその道のりを行きながらすごく驚いたと思います。 왜냐면 노예로 팔리가면 어디로 갈지 모르잖아요. なぜなら奴隷っていうのはどこに売られるか行き先が分かりません。 그렇잖아요. 노예는 아무데나 파는데 어디로 갈지 ど 모르잖아요. の家にどちらに売られるか全く分からない身分なんです。 요셉이 정말로 잡았던 그 언약의 여정 5가지 그 언약 잡은 그 길로 가게 된 겁니다. ヨセフはなんと自分が握った契約5つ、その通りの道のりを進みました。 나중에 고백했잖아요. 後には告白します。 형님들이 판 게 아니라 兄たちが私を売ったわけじゃありません。 판 게 맞는데 아니라 売ったのに売ったわけじゃないと言いました。 하나님이 나를 앞서 보내신 겁니다. 神が救いのために私を先に使わした。 어떻게 보면 말이죠. 누명소 감옥소 하잖아요. 그게 죽을 汚 일이잖아요. 名をかけられて、そして牢に入れられるということは死ぬほど苦しいことです。 요셉은 뭘 알았냐? しかしヨセフは知っていました。 보디발의 집을 떠난다는 걸 알았어요. そのポティバルの家から出るタイミングだという 그렇죠. ことが 그럼 分かったの 보디발의 です。 집을 떠나야 일이 되는 ポティバ 거예요. ルの家を離れてこそことになっていくからです。 보디발의 집에서는 받았던 언약의 여정 5가지가 이루어질 수가 없어요. ポティバルの家では自分がもらっていた5つの契約を成し遂げることができないからです。 놀라운 일이죠. 驚くべきことです。 그래서 거의 이걸로 다 이루어진 겁니다. ほとんどはこれによって成し遂げられます。 카베넌트. それはカバナントです。 하나님 주신 비전. そして神から与えられたビジョンです。 내가 갖고 있는 꿈. そして私が持っている夢、 여기서 온 거예요. ここから出てきたってことです。 하나님의 말씀이 성취되어 나가는 과정. そして神の御言葉が成就される過程、 하나님이 만들 인생 작품. そして神が作る人生の作品。 내일 마지막 시간에 나와 일본 살린 언약의 여정으로 한번 확인해야 되겠습니다. ラストの時間では私と日本を生かすためのその契約の予定について確認したいと思います。 그래서 여러분은 흔들릴 필요 없다. 皆さんは揺れる必要が全くありません。 그거 오늘 다 버리고 가야 돼요. なので今日すべていらないものを捨ててください。 나는 우리 집이 왜 이렇습니까? 일본 거의 다 그래요. 가정 살리는 언약의 여정입니다. 私の家はどうしてこうなんだろうっていうことを捨ててください。それこそ日本を生かす契約の予定です。 아, 교회가 왜 이래? 教会はどうしてこうなんだろ 저는 전에 얘기했잖아요. 6군데 교회 부교육자 하고 7번째가 지금 하고 있는 교회예요. う。以前も申し上げたように副教育者を6カ所で行い、7番目の教会が今のプサンの教会。 내가 첫 번째 있었던 모교회는 너무 능력이 없는 거예요. 最初にいた教会はとても無能な教会でした。 그래서 저는 능력을 찾아냈어요. だからそこで力をなんだろう。 얼마나 좋은 それを発見しました 길입니까? 그거 보고 찾았다니까요. いいチャンスでそれを見て見つけたのです。 두 번째 교회를 갔더니요. 너무 인본주의 극치요. 2番目の教会は人間主義本当に走るところでした。 예, 목사님, 장로님 머리 합쳐가지고 같이 인본주의 쓰는 거예요. 牧師や長老が一緒になって一緒に人間主義になりました。 나는 그때 깨달은 답입니다. その時悟った答えです。 신본주의. 私は新本 나 主義、 그때 그거 배웠어요. 神中心になっていく。 하나님 중심돼야 되겠구나. そのように神中心に新本主義になっていくってことです。 그래가지고 어떤 교회 갔더니요. 한 군데는 이 목사님
자기 멋대로라. そしてもう一箇所はこの牧師先生が自由にコントロールするとこ 교인들 ろで 미치는 거예요, 이게. でこの信徒たちは本当に呆れそうになりまし 아, た。 그때 깨달았어요. でその時悟ったのです。 나는 살아가는 동안에 단 한 번도 목사가 되면 내 주장을 하지 않겠다. 私がたとえ牧師になるなら自分の自己主張はしないようにしようと思いました。 하나님의 역사 일어나는 대로 가겠다. 神の見働き通りに進もうと思いました。 그 다음 교회 갔더니요. 이건 또 반대요. 장로님들이 또 웃기는 장로님들 모여요. で次の教会は長老が自由に勝手にやってしまう教会。 그거 보면서요. 기도했어요. それを見てまた祈りました。 나는 일평생 살아가는 동안에 단 한 명도 어렵게 만들지 않겠다. 一生涯私が生きる限りたった一人をも苦しめることはしないっていうことを。 그 다음 간 교회는 본격적으로 싸움하는 교회라. そして次に行った教会は本格的に喧嘩をする教会でした。 아니, 교회들이 뭐 그렇지도 않다고 시험 들면 안 돼요. 그때 내가 배운 겁니다. で教会はそういうことがあっても試みにあってはいけないんですが、その時も学びました。 그때 내가 기도한 겁니다. その時私が祈ったことです。 나는 사람을 용서하는 목사가 돼야 되고 私は全ての人を許す牧師になろう。 용서 안 하면 저래 돼요. 許せないからそういうことになる。 그래서 마지막으로 초청받아 간 데가 이번 영도구 임마누엘 교회예요. そして最終的に私が招待されていたのが四道のインマヌエル教会です。 할렐루야 맞아요. そうです。それこそハレルヤだと思います。 왜냐하면요 그거 가니까 너무 말이 많아. 行ってみたらいろんな信徒たちの言葉数の多い教会でした。最 여러분 初。 작은 교회 더 말 많아요. 小さな教会が余計多いんです。うるさい教会なん 왜 です。 그런지 아세요? どうしてかわかりますか？ 소통이 빠르니까. 卒が早すぎるので。 큰 교회는 소통하기 힘들어. 말이 적어요. 근데 조만한 교회는 소통 빨라. 그 말 大 많아요. きな教会は卒するのは広いから大変なんですが、狭いからすぐに卒してしまうからです。 그때 내가 깨달았습니다. その時悟りました。 나는 말하지 않고 하나님의 증거를 보이겠다. 私は無言で神の証拠を伝えるよっていいことです。 그때 깨달아 모든 것 수용하고 초월하겠다. そしてその時悟ったのが全て受け入れ、全て超越 오직 하나님의 역사를 보이겠다. ただただ神の見働きのみだっていうことを。 그 영도에서요 증거 일어났어요. その4度っていう小さなところで証拠が現れました。 하나님의 증거. 神の証拠がです。 근데 간증할 게 없어요. で、お証しをすることはあまりありません。 한 게 없으니까. なぜなら自分でしたっていうふうに思えないからです。 오직 언약만 붙잡고 있었는데 하나님이 하신 거예요. ただ契約だけを握ったのに主がなさったのです。 일본 살리는 참 증인 나오기를 바랍니다. 日本を生かす誠の証人 간단합니다. が出てくることを願います。簡単です。 여러분이 한두 명이면 돼요. 皆様お一人、二人だけで結構です。 요셉은 혼자서 했다니까. ヨセフは一人でやりました。 그걸 자꾸 속아버리면 そこ 늦어져요. で騙されると遅くなります。 자, 성경 자세히 보세요. では聖書をまた細かく見ていきたいと思います。 피제사 드리려고 하라. 出エジプト3章18、血の生贄を捧げに行きなさい。 이거 깨닫고 언약 잡은 사람 한 7명 정도 돼요. これを悟って契約を握った人は 그렇죠 約7名いました。 모세, モーセ、 모세 두 제자, モーセの2人の弟子、 모세를 도운 이드로 장로. モーセを助けてイテロ長老。 그렇죠. そうです。 그리고 라합, そしてラハブ、 그리고 형 아론. そして兄であったアロン。 뭐 이런 몇 명의 사람이요. こういう幾人かしかいませんでした。 이걸 가지고 하나님은 애굽과 전 세계 변화시키는 일이 났어요. この契約を持ってエジプトと世界を生かす変化が起きたのです。 믿으시기 바랍니다. それを本当に信じていただきたいと思います。 숫자가 적으면 하나님은 강하게 역사하신단 말이에요. 数字が少なければ神は強く働きます。 여러분이 힘이 없다. 하나님은 능력으로 역사하시죠. 力がなければ神は力の見てを持って働きます。 언약 잡고 있으면. 契約を握っていればです。 여러분이 모자란다. 하나님은 정확한 말씀으로 역사하시고 もしも欠けているものであるならば正確な御言葉を与えてくださるはずです。 여러분이 죽을 때 다 됐다. 하나님 빨리 역사하시는 もう 거예요. 間もなく死ぬ時から神は速やかに働いてくださいま 죽을 す。 때 다 됐으니까 もう死ぬ時が間近なので 정확하게 이루어집니다. 正確に信任がそうでした。 믿으시길 바랍니다. それを信じていただきたいと思います。 그래서 이제부터 교회 가서는 쓸데없는 말 하지 말고 듣지 마세요. なのでいらない言葉を話したり聞いたりもしないでください。 누가 먼 사람보다 아멘 오케이 誰かが何と言っても全てをアーメン、オッケーっていうことで、 감사합니다. で感謝ありがとうございますっていうふうに。 희한한 사람 희한한 소리 합니다. 아멘 お 오케이. かしい人はおかしいことばっかり言うので、それもアーメンっていうことで、 왜 그런지 ど 압니까? うしてかわかりますか？ 복음 외에는 다 틀린 거기 때문입니다. 福音以外は全ては違うからです。 틀린 말이 여러분 교회에 역사에 나도 복음 못 이깁니다.
違う言葉 그렇죠 がそれがボリュームが大きいとしても教会に勝つことはで 그래 きません。 쓸데없는 걱정하지 말면 우리 교회가 이래서 되겠냐? 여러분이 복음 가지고 있으면 여러분 교회의 모든 문제는 그 복음을 이기지 못한다는 いら 말이에요. ないことがたくさんあって 아시겠죠? その事柄が福音に勝つことはできません。 제가 모자라는 사람인데 증인이잖아요. 私は欠けるものの本 그렇죠 当に代表的な証人です。 내가 만약에 もう例えば私が 만약입니다. もしもです、もしも 서울대학을 졸업했다. ソウル大学を卒業したとしたら 공부 잘한다 그죠? 勉強ができたと思います。 동경대 대학원을 そして 나왔다. 大学院は東京大学院にいたとします。 일본 말도 잘하겠죠. そして日本語も話せるでしょう。 그럼 미국 갔다. 今度はアメリカに行ったとします。 하버드에서 박사를 받. なんとハーバードで博士学位を取ったとします。 아닙니다. 아닌데 지금 거의 も 만약. しもです。もしも。もしもを設定しての話です。 그러면 내가 목회하는데 잘해. で、牧会も素晴らしいということで。 그럼 여러분 뭐라 하겠습니까? そしたら皆さんは私をどう見ますか？ 역시 동경대가 다르네. やっぱり東大の人は違うんだなっていうふうに思うでしょう。 역시 하버드가 やっ 다르네. ぱりハーバード大学は違うんだなっていうふうに。 역시 서울대 や 다르네. はりソウル大学は違うなっていうふうに言うと思います。 근데 난 잘하는 게 아무것도 없어요. でも私は何もできないものなんです。 그래 역사에 나니까 야 역시 하나님은 살아계시네. 여러분. だから見働きが起きるとやっぱり神は生きておられる。 정인이 정인. その証人です。 그리고 여러분 좀 모자란 사람 괜찮다니까. なので欠けていてもそれは全く構わないことです。 좀 무식하다 괜찮아요. 無知であってもそれも結構なことです。 왜냐 여러분의 유식을 하나님은 필요로 하지 않습니다. なぜなら皆様が賢いということを神は必要とされません。 하나님의 능력을 필요로 하지 여러분의 능력을 필요로 하지 않습니다. 神の力が皆さんに必要であって皆さんの力が神には必要ありません。 아이고 우리 교회는 말이지 목사님이 좀 이상해서 우리 교회는 장로님 이상 이런 소리 많이 들었어요. 例えばうちの教会の牧師先生はこうで、うちの長老はこうでということをよく聞きました。 여러분 교회에 목사님의 능력이 전혀 필요하지 않습니다. 皆様の教会にはその牧師先生の力は全く必要ありません。 하나님의 말씀 전달해 줄 목사님이 필요한 겁니다. 神様の御言葉を 그렇죠 伝えてくれる牧師先生が必要です。 그거로 끝. それでおしまいです。 그럼 여러분이 언약을 잡고 있으면 하나님이 목사님을 축복하시게 돼 있어요. すると皆さんが契約を握れば神は牧 그렇죠 師先生を通して与えられます。 만약 もしも 다윗 같은 인물이 여기 있다. ダビデのような方がこちらにいらっしゃるとします。 하나님은 여러분 교회 목사님에게 사무엘의 축복을 주시겠죠. 教会の牧師先生にサムエルのような祝福を注いでくださると思います。 그러니까 자, 누구 책임입니까? だから誰の責任なんでしょうか。結局 식당에 오는 손님이 나 우동만 시킨다. 例えばあるレストランにいてお客さんはいつもうどんをメニューで取ったとしたら 그러면 이 주방장 우동만 만들어야 돼요. そうすると厨房長はいつもうどんしか作れません。 그렇잖아요. だと思いませんか。 근데 손님이 어마어마한 음식을 시킨다면 그러면 어마어마한 음식을 만들어야 でもお 돼요. 客様が本当にすごく素晴らしいメニューをまたメニューを取ったとしたらそういう料理をできるようになると思います。 여러분 한 명이 그렇게 중요하다 이거예요. なので皆様お一人がそういう大切な方なんです。 잡으시기 바랍니다. その契約を握ってください。 여러분이 어디 있냐 따라서 하나님은 축복을 몰아가지고 가시는 겁니다. 皆様がどちらにいるかによってその祝福をすべてそちらに集中させます。 그 축복을 받으라 그 そ 말이에요. の祝福をいただいてください。 아, 내가 이랬더니 이래 응답하고 저랬더니 저랬고 그것도 응답인데 그건 작은 것들. 例えばこうしたらこういう答えがああしたらああいう答えが出るのそれはとっても小さな些 아, 細 내가 な 뭐 答えです。 했더니 뭘 받고 뭐가 생기고 그거는 작은 것들. あれこれ求めてこう求められて答えられましたってことはすべて小さなことです。 하나님이 요셉이 어디 있는가를 보시고 神はヨセフがどこにいるかを見ました。 왜냐 언약 가지고 있기 때문에 なぜなら彼が契約を持っていたからです。 하나님이 모세가 어디 있는가를 보시고 神はモーセがどこにいるかを見ました。 여호수아가 어디를 가는가 보시고 そしてヨシュアがどちらに向かうかを見ました。 하나님이 능력과 역사를 몰아간 その 거예요. 力と見働きをそちらに集中させたのです。 그럼 오늘 다 잊어버리고 가라니까 한번 우리 집이 어떻고 뭐 부모가 어떻고 뭐 남편 아내 어떻고 아무 상관없습니다. なので家のこと、家庭のこと、妻のこと、旦那のことすべてを捨ててください。 많은 사람들 야, 예? 우리 여자라면들 어디 있냐 우리 여자들 보라도 야, 네 남편을 잘 만나야 돼. 例えばまだ結婚されてない女の方いらっしゃれば結婚よくまた成功しなければならない。 아닙니다. で違います。 여자는 네가 응답 받으면 남편 잘못 만나도 아무 상관없어. 例えばまだ結婚されてなくて答えられるならば旦那さがおかしい人でも全然問題ありません。 좋은 남편 만나 네가 응답 못 받는다. 별 볼 일 없어. でもいい方に会ったとしても答えられない自分であるならば何もいらなくなるということであります。 어떤 사람이 이러면
부인을 잘 만나야 행복하다는. ある方はいました。私やっぱり結婚、女性によく恵まれて、それで幸せだっていうふうに。 역사와 성경에는 부인 잘못 만난 사람들이 대성공을 했어요. この地球上の歴史とこの今日聖書の中を見ますと、妻が最悪な妻ですごく大物になったケースが多いです。 그래, 착각을 내버려야 응답을 받는 거예요. 錯覚というものを教えて答えられるっていうふうに思います。 렘드가 응답받으면 다른 거 아무 소용없어요. 응답받아버리면 누가 옆에 이상한 사람이 있어도 아무 상관없어. レムナントが答えられると、隣におかしい人はどんなに何かを言っても構いません。 뭐 일본에는 뭐 왕따시키는 게 많다면서요. 日本にはまあいじめの問題がひどいわけですけれども、 아무 상관없어. 응답받아버리면. でも全く関係ありません。答えられるならば、 응답이 계속 오는데 뭐 어떡하겠어요. 答えの連続であるならば何も関係ありません。 그렇게 잘 보시라니까요. よく契約を見ていただきたいと思います。 미스바 운동. 第一サムエル7章です。ミツバ運動です。 이거 한 명이 한 거라니까요. これは一人の人の運動です。 어린 렘넌트 사무엘이 자라가지고 한 운동이에요. 幼いサムエルが大きくなって、そしてした運動です。 그 많은 숫자가 이기면 힘을 합쳐 만드는 게 아닙니다. 大きな数、数字関係ありません。 자, 잘 한번 보세요. では次に行きたいと思います。 사무엘상 17장. 第一サムエル17章1から47です。 다윗이 혼자 가서 이 골리앗을 꺾고요. ダビデが一人で 그렇죠 ゴリアテを倒しました。 여러분이 혼자 가도 사단을 무릎 꿇게 만들어 버리면 끝나는 皆 겁니다. 様が一人でもサタンを完全に土下座をさせることができると思います。 자, 하나님은 여러분 문제만 오면 너무 막 떨고 이러지 말고 여러분 그 와도 괜찮아요. ちょっとした問題に触れたりおののいたりする必要が全くありません。 아버지, 쟤는 부모가 없는데 어떡하지? 하나님이 지키십니다. あの子は親がいないらしい、どうしよう。ではありません。神が守ります。 그런 걱정하지 そう 마세요. いう心配はいりません。 그래서 오늘 언약을 제대로 딱 잡으시라. そこで今日は契約を正しく握っていただきたいと思います。 그래서 병든 일본을 살려내자. そこで病んでいる日本を生かさなければなりません。 병들어 있는 일본 사람 살려내자. そして病んでいる日本の方々を生かすべきです。 일본이 세계복음할 수 있는 나라가 되도록 우리가 헌신하자. そして日本が世界福音ができる国になれるよう私たちが献身しようということです。 얼마나 쉬운 거 하니까 언약만 딱 잡고 ど 있으면 れほど 돼요. 簡単かということを契約さえあればいいということです。 이게 쉬운 こ 겁니다. んなにもシンプルなことです。 진짜 언약만 붙잡고 언약의 여정을 가라. 誠に契約を掴んで契約の旅程を進むのです。 여러분이 그 잘 안 되는 사람들이 왜 안 되는 건 본인도 모르게 다른 거 많이 잡고 있어요. 그거 내버려요. うまくいかない人のその原因というのは本人も知らないうちにいらないことをしているからです。 자, 한 명이 한 거예요. すべては一人がやりました。 뭡니까? 第一列王記6章です。 도단성 운동. ドタンの町運動です。 그 여러분 아시다시피 엘리사 혼자서 한 거예요. エリシャ一人でやりました。 여러분 한 명이 진짜 언약 붙잡으면 어떻게 해서 일이 이루어지는가 하면 하나님이 능력으로 모든 것을 가지고 가시게 돼 있어요. 皆様一人がこの力があるならば、主のすべての力が皆様中心に動いていけるということです。 예, 싸울 필요도 없어요. 왜냐? 싸우지 않고 이긴다니까. 戦う必要がありません。なぜならすべては戦わないで勝利したからです。 예, 진짜 능력이 있으면요. 싸우지 않고 이겨요. 本当に力があるならば戦わずに勝利するということです。 하나님 주신 언약 여러분 진짜로 제대로 딱 붙잡으시길 바랍니다. 神様からの誠の契約を本当に握っていただきたいと思います。 한 명이요. イザヤ7章14 이사야가 一人イザヤ。 나중에 뭘 예언했습니까? 後には何を予言したでしょうか。 파수꾼 운동. 見張り人を予言しました。 이사야가 이 말하고 죽었어요. イザヤはこの話をして死にました。 아니 하나님을 믿는 사람이 왜 그렇게 죽습니까? 神を信じた者がどうしてああいう悲惨な形で死んだんでしょうか。 하나님의 언약은 죽어도 괜찮아요. 神の契約はたとえ死んでも成就されるからです。 그럼 이사야가 죽었지만은 하나님의 말씀이 이사야를 통해서 지금까지 역사에 나와요. イザヤは死んでもその御言葉は今でも成就されています。 스데반은 메시지 한 번 하고 죽었어요. ステパノはメッセージ一つ語ってそして死にました。 그런데 안디옥 교회가 생기고 지금도 역사에 나오고 し 있어요. かしその後アンティーク教会が誕生し今でもその見働きが起きています。 뭡니까? そして次です。 오늘 말한 본문이죠. 今日言った本文です。 여기에 모인 120명이 세계를 변화시켰어요. 使徒の働き1章138、120人の信徒が世界を変えました。 왜 그렇습니까? どうしてでしょうか。 여기는 몇 가지 특징이 こ 있어요. ちらにはいくつかの特徴があります。 누가 해도 일본 땅에
이 일이 일어나도록 해야 되는 겁니다. 誰かがやっても日本 누가 해도 に 그렇죠. この138の運動が起きなければなりません。 그러니까 여러분이 하시라고 말해요. だから皆さ 그걸 んが 부름받은 そ 거예요. の誰かになってほしいのです。 그렇죠. そういったわけですから 누가 해도 일본 복음화를 해야 돼요. 誰かがやっても日本の福音化は必ずなされなければなりませ 아니 ん。 거기에 부름받은 사실이 어마어마한 거 そ 아닙니까? こに私が召されたっていうことはすごいことなんです。 나는 전도자를 탁 하면서요. 이게 얼마나 행복한 거나 다른 게 별로 좋은 게 없어. 너무 행복한 거 있잖아요. 私が伝道者っていうのが他はもういらないほど幸せだっていうふうに思います。 아니 이보다 더 좋은 게 어디 こ 있습니까? の138ほどいいものはありません。 그리스도 하나님 나라 오직 성령. キリスト神の国ただ聖霊です。 생판 우리 모르는 사람인데 너무 어렵다고 우리 빚을 통해 가지고 김용기 목사 통해 가지고 나보고 돈 좀 빌려달라는 거예요. 私の全くの知らない赤の 아무 他 관계도 人な 없는 んです 사람인데 が、自分が大変だってことで秘書を通してキム秘書、ヨギ秘書を通してお金を貸してくださいというふうに言われました。 그래서 뭐 빌려주라 그랬어요. で私はまあ知らないけど貸してあげなさいっていうふうに 액수도 작지도 않아요. 빌려달라는 거예요. まあその額もかなり大きいんですけれども、 그래 안 갚아. でも返してくれません。 우리 김용기 목사는 저 안 갚는데 받아야 안 되겠습니까? でキムヨギ師匠が返してくれないんですけど、もらわないといけないんじゃないですかっていうふうに言われました。 받지 마. でもいいよっていうふうに言いました。受けなくても。 받지 말까 해도 받지 마. で受けなくて本当にいいんですか？本当にいいよっていうふうに。 안 주는데 말로 받아요. 返してもくれないのに返してくれって言いに 그렇잖아요. 私もういらないわけ 그건 내 눈에 중요한 거 아니에요. 私にとってはそのお金はもう重要ではありません。 나는 이게 더 중요해요. 私には138が重要です。 내 가는 곳마다 그리스도 하나님의 나라 오직 성령. 私が行くところどころにキリスト神の国ただ聖霊です。 왜 그런지 아십니까? どうしてなんでしょうか。 여기 있는 모든 사람에게는 개인 종말로 와요. こちらにいらっしゃるすべての方には 그렇죠. 個人の終わりがあるんです。終末があります。 그 앞에 내가 서는 겁니다. その前に私が立つっていうことです。 그리고 뭡니까? そして 시대마다 아무리 강대국이라도 무너져서 시대 종말로 와요. 時代時代ごとにどんなに強国だとしても国は終わりました。時代の終わりがあるんです。 그거 막기 위해서 서는 겁니다. それを止めるために私たちはその前に立つのです。 일본에 진짜로 영적 축복 필요합니다. 日本には本当に霊的な祝福が必要です。 일본 땅에 정말로 영적 치유 필요합니다. 日本には本当に霊的な癒しが必要です。 그리고 일본 중요한 나라입니다. そして日本自体がとっても重要な国です。 한국 사람이 내보고 문자를 보내서요. 韓国の人から文字メールをいただきました。 목사님은 일본 너무 칭찬하고 한국을 너무 이렇게 깔아뭉개는 것 같다 이래요. 奥先生はいつも日本をこう上げて褒めていて韓国のことをすごくけなしてるじゃないですかっていうふうに言われました。 근데 사실 아니냐 이래서요. で私は本当事実じゃないんですかっていうふうに言いました。 아직도 저는요. 한국의 식당 가면은 조심합니다 이렇게. いまだに私は韓国の例えば食堂レストランに行ったらすごく気をつけるんです。 그럼 혹시 저것들이 부엌에서 뭐 이상한 짓 안 하시면서 이렇게. もしかして厨房で何かおかしいものでも入れたんじゃないかっていう疑いが。 일본에서 음식 먹을 때는 조심하지 않습니다. でも日本では全くそういうことを気にしません。 너무 짜고 달아서 그렇지. 自分の口にしょっぱいとか甘いとかっていうのはありますけれども、 그래서 주로 회를 먹지 왜 회는 그 많이 못 집어넣으니까. 刺身っていうのはそういうことはしないのでたくさんいただいてますけれども、 몇 년 전에 한국 선교사 3명이 일본 식당에서 밥을 먹는데 배탈이 났어. で何年か前に韓国の宣教師が日本の食堂で食事をしたらすごくお腹を壊しました。3人とも 새벽에 배탈 났는데 일본에서 그런 일이 생기냐 말이야. 음식 먹고 서에다 배탈 나. 3人とも日本の食堂でそんなことあったんですかっていうふうに驚きました。 알고 봤더니 한국 식당. なんと知ってみると日本にある韓国の食堂に行ったわけなんです。 내 그럴 줄 알았다. だから案の定なるほどって予想していました。 이만큼 일본이요 それぐ 선진국이에요. らい日本は先進国だというふうに思います。そうだと思いませんか？ 그래서 일본 땅이 복음화돼야 된다 이 말이요. だからこそ日本が福音化されなければなりません。 하나님을 왜 아프게 했습니까? 정인되라고. 病気になったのはそれも承認のためです。 왜 하나님이 우울증 줬어요? どうしてうつ病になったんでしょうか？ 진짜 정인되라고. 本当の承認になるためです。 그렇죠. そうだと思いませんか？ 제대로 응답받으라고. まともに本当の答えを得るためです。 그래 주신 겁니다. だから全て与えられました。 왜 우리 집 부모가 그렇습니까? また私の親はどうしてこうなんだろ 가정 살리는 가정 복음하는 정인되라고. う。それは家庭を生かすための承認になりなさいということです。 나는 왜 병이 들렸습니까? 私はどうしてこんな病気があるんでしょうか？ 치유 정인되라고. 癒しの承認になりなさいということを。 하나님이 저를 우리 가난한 시대에 태어나게 만들었어요. 私は本当に貧しい時代に韓国で生まれました。 그것은 가난한 사람 살리라고. それを貧しい人々を生かすためであります。 저희 아버지가
제 중학 1학년 돌아가셨어요. 私の父親は私は中学1年生の時に亡くなりました。 난 어릴 때부터요 건강에 대한 관심이 많았어요. 私は子供の時から健康に対して関心があったのです。 왜 그러냐? どうしてかと言いますと、 건강 주어서 사람 살리는 적인데라고. 健康というものを与え、そして人を生かす証人になりなさいということで、 아무 문제 될 거 없어요. 何も問題にはなりません。 이걸 오늘 저녁 잡고 가시다. これを今夜は握っていただきたいと思います。 내일은 하나님 주신 최고의 선물 나와 일본을 서밋으로 만드는 기회. 明日は神様からくださった最高のプレゼントは私と日本を生かすサミットのことについて話したいと思います。 오후에는 나와 일본이 가야 되는 언약의 여정. そしてラストの時間は私と日本が行くべき契約の旅程について 아마 話したいと思い 붙잡으면 ます。 응답 올 겁니다. それを契約として握るなら答えられます。 나는 왜 이렇게 문제 많을까? 괜찮습니다. 私にはこんなに問題だらけでっていうふうに思っていますか？大丈夫です。 그걸 깨달아야 답이 보입니다. その問題を悟ってこそ本当の答えが見えてくるからです。 일본 새 은혜의 새 시작, 새 축복이기를 주 예수 이름으로 축복합니다. 日本には新しい契約、そして新しい始まり、そして新しい祝福が望まれることを主の皆でお祈りします。 진짜로 얘기해서 옆에 사람 보고 당신은 하나님의 축복받은 사람입니다. 大人に話してください。あなたは本当に神の祝福を受けた方です。 기도하겠습니다. お祈りします。 하나님 감사드립니다. 神様感謝します。 우리에게 치유의 사명 주심을 감사드립니다. 私たちに癒しの使命を与えてくださり感謝します。 일본을 치유하게 해 주옵소서. 日本を癒してください。 예수 그리스도 이름으로 イエス・キ 기도하옵나이다. リストの皆によってお祈りします。